가구 스크래치 완벽 해결. 이 제품 하나로 스크래치를 간단히 복원하세요. 아니 웬걸, 마루 흠집을 감쪽같이 숨길 수 있는 메꿈제가 있다고 해서 한번 리뷰해봤고요. 일단 거실 나무 바닥에 찍힌 자국에 이 제품을 써볼게요. 컬러는 블랙으로 선택했고요. 크레용처럼 문질러 보니까 감쪽 같았어요. 색깔이 실제로 좀 다르게 느껴지는 부분은 있었지만 헤라로 긁어내니 메꿔짐이 잘 됐고요. 큰 흠집보다는 작은 자국에 효과적인 것 같아요. 벽에는 잘 안 맞더라고요. 이 점 참고하세요. 다음 리뷰 제품으로 다시 돌아올게요.